Oleh Tunia Pentecostal Youth Department in Fall District, Mediation Ministry to Gononoya Patien Thu, Kyolim Khomna, Inai Dingu Ahi. Hecha Thupi Ahi Le Patien Khat Chung Chang, Hung Hiding Ahi In, Aisei Pi Ding, Aido Le Mai Sanai Kho Pi Dingu, Irven H. Mona To Tunia Patien Khat Chung Chang Thu Kyolim Khomna, Inai Ding Ahi. Ipiong Le,ปาชปาหินอามาหอยไลอากัวนางหำไอเดลเล่หอยไลเซ็กชันอับปุหำเตียงเอ็นเซจัดเปียหันหลังตัวอามาผัดกับเปียวเต้ไอ้กะฮิเล่คัมมินรีเวอร์เอนเอชมัวนาไอ้หินยูไนเต็ดเพนทิโคสเตลเชิร์ชออฟนอร์ดิสอินเดียอิมฟัลดิสทริกสุงาโมเรเซ็กชันอลพาสเตอร์กะฮิอ๋อเก็บเอาเมล่นี่ตัวเนี่ยเห็นปะเทียนทูเขียวลิมคมนาดิ่งว่าให้ปะเทียนขัดจงจางอ่ะเห็นปะเสือปะเฮทุเสียเทียมตายอ่ะเห็นอามาโกน่ะเห็นเอชีชแนลวิโฮยอสินผัดจมไงตาไงถ้าว่าอิโลปีดิ่งยองนี่ปะไก่เจสุมินเตรียมนะกันเนี่ยเอพยองแหละก้อยส่วนเฮมิติเห็นบันในจานกิดองเงินทิ้นอามาสเปนินปะเสือปูก้อยส่วนกันโดโน้มเปลี่ยนช่วยแหละปะเทียนจุงจางงาหินปะเห็นขันหินปะเทียนขณะมีเหมทุมโอเมติตาสันโอมินเห็นขัดหอนปะเทียนเฮขัดโบอาฮีติตาสันอมกินวินไบเบิลาหินปะเทียนที่อิจัดมองมองห้ามที่หินในหิลจัดเปียเทเดมโอ้ก็คิดไปเอ้ยส่วนละกระโดนบทนมเป็นตะเอ้ยในดงคาวินก็คิดไปเองBible hin pathin hi hi chi Bible pompia hin Genesis a kona Revelation chan a hin pathin hi ni a hin thuma hi in ti hi akimupon ai loi le akiba pi zong ome tiong akimupon pathin hi khat se bo hi ti akimuina hi Bible chang them khat ga lao tin naเดี๋ยวตัวนี้บุ้งกูจางลีโตมาบุ้งส้มเลยนี้จางส้มนี่เลยกัวจุนปักไก่อีปะเทียนุฮีปักไก่ขัดเสบหีอะไรนี่ปักไก่ขัดเสบไก่นี่อมปุนไก่ทุ่มจงอมปุนขัดเสบหีตีฮีอากิจินอีอาบ้านจุนอีใช้บุ้งส้มลีเลลีจางกูปะจุนเกย์ไตเลวปะเทียนดังมองมองอมปุยอะไรอย่างนี้อาชุดที่ไอ้เล่ปัทเทียนนี่จงไอ้เทปนอามาไตเราอดังอมตาเราเยจุนทุ่มจงไอ้ปนปัทเทียนนี่ขัดเสบโอหิติหิไม่ไปบุลากิมวยหิติจูกระดอนบุเทิดานไม่เล่พันเตอเล่กิปามเล่ปัทเทียนหิขัดอามิเหมทุ่มเฮลเวนขัดโบหิติหิปัสรปันเอ็นเซปีตาเอ็นอเล่ก้อยส่วนนี้นั่นชิกินวินอเล่ตัวลายเห็นทรินิตี้และวันเนสเซอากินเอลเฮเจงอเวนปัสรพันทรินิตี้เฮอัตุมาลีพิอาหอยากวนักปันฮัมชั่วเลวันเนสเซหอยลายปนังกปันฮัมที่องเฮนินเซจเปลักปาอุเมนเตอเลทรินิตี้กิติทุเซงเฮไบเบิลฟังอุมปนนะไบเบิลเห็นไบเบิลปุ่มปีอะเห็นทรินิตี้ที่ทุเซงฟังอุมปนอะเห็นละTrinity hung po do na hi amu do tu chua hi le tartulin ahi in tartulin ahi in ama hi edi zale som nga ako na zale som gup ki ka la piang danin history lang ho na sewin ama hin Trinity ti hi an mu do in ale ipiham Trinity chu ti hi them chakat ga se leo hin Trinity ti hi pathi na mi thum te ti se na hi in aleTrinity tia hin pathian hi khat a hi wangin asunga hin mi hin thumo me pathian khat iti wangin asunga hin akibang che thum athane dan athil bol the dan ki kot tin ten thum o me tia ko nai trinity e hong por a in hi chu apa achar hagau thing pa pathian chapa pathian hagau thing pathian a hin ama ho hiอาทุ่มเชียร์ person หิงเชียร์ฮีวินฮิจิ person หิงเชียร์จูกิโกมข้อมาฮีฮิจิมีทุ่มเตะจูปัทเทียนขาดฮีเวดีฮีเยจุนเฮ็ดทีมอาหามาอินฮิจิ Trinity ฮี three
number asim ding le 1 2 3 ti ding a hi in athil bol the dan atha dan ki bang chi aji chu ama on e trinity mu do pa in ke ga ngai dana bible ga ko na dinga chu genesis bung kha chang khara atilin pathin leilewan asim e ti hi leilewan si ba pa pathin a hin isai bung go chang gup chang sa gya e ho ding in naw sen hong ping in chapa khat e ki pita win alien ko thu pat thu tan vai pu apon amin thumop theng ki dang ta thanei ta pathien tun son mi pa ati chun chapao hi pathien a hi johan bungli changsom ni lelia chun pathien chu hagaw a hi ati chun hagaw thiang pathien hi chi abona kai khoma hi trinity ti hi pathien khara mi thum ti hi an la hin ka hen e tree ti chu tree ti na hin niti ti chu unity a kona kila hin tree unity dena ai pene trinity ti hungpo danna ale hi chi trinity hi ahungpo na hi hoilai ham itia kona hungpo ham ti hi even ai le ama sapenin seizuite khanga hin ichi hi le khabu lopi ta khat seizuite khang thu ji na krista ho bung thu sim bu khat na e aji tu hi reverend doctor dong khothang sing su na hin e chile khaboi le khabului tai tan e hobung lin ta le lopi ta hobung za om ta kcc hobungin acmp hi in hi chile khabung so do hi kuki christian church assembly hi in e abana chun e hi chi le khabu hin seizuite phat la ya pathin ata san danu trinity ham ipi ham ti ba chu nice council thu anji na hin hiwain e page number 196 areas kitipa to eusebius kitipa hin jesu christai pathin ahi pathin mong mong ahi pun e chapa ahi theina dinga chu ahung pianga ahi in jesu christai pathin mong mong zong ahi pun mi hi mong mong zong ahi poi ati hitia ahin sei hin ei ho ta san bulphuna lai ta Jesus Christ chu pathian mi hiam hungsu a hi ti lai ta tong khatan a hi sol cha ho khanga para ho bungin Jesus Christ ta hi pathian mong mong chu hi ti ata sanowa chule a ho a hi hi ba hin e char sistri a hin Jesus Christ ta chu pathian mi hiam hungsu sei zui te ta san dan chu Jesus Christ ta chu pathian mi hiam hungsu Jesus Christ ta chu sei zui te khanga e Christian ten e jesu christa chu pathian mong mong a adang umlo pathian mong mong a ta sanwa ho hi ti hi e hi wa hin le khabuin char sistrin acp in achu ti ai le trinity ti hi e ti hungum the ki ta te hi e ti ang ki panam ti hi e ga sei phakiru tin trinity ti hi chilai le khabu ma ma hin e nice council thuan ji in page number zale som kole ko na chun ad zathum som nilenga naisi council anji in hiwahin bishop zathum le som lege ra ki sutowin june 19 ad 325 ahin hiwahin achi khom na wa chun athu pas la wahin e ta san phone do na ti hin e hi chi hi amalin trinity tin ki ji hi jong le pathiana kona pathin di ta chapa kona pathin di ta thagau thenga kona pathin di ta tia hi e a three unity pa chu chiwa hi ong sei chenin na achu ti ai le e trinity ki ti hi amudo tu chu iroi ga sei tartulian a hitan ni ama hi tartulian hi ad zale som nga kona zale som bu ki ka pi nga su ra hi in history langa chun ale hi chi trinity hi lekha pu chum chum encyclopedia chum chum te hon a sei na chun e nice council is oi ga sei 19 june e ad 325 a nice council a bishop za thum le som le get ki situ ten e council a to na wa chu constantine rome emperor a hi la hi in ama constantine jong ti witin ama hin christian jongai pona ma hi sa khodang houdang a hi in ama hi christian te sign manga hi galadona zona chanjia impero la to the hin ang to pha chun christian a hung mo lut athu chen hello hi chun athu chen hello jen sei zui te khanga pathiana ta san dan to
Trinity ti hichilaya thu hungleng edi zani ho to banga tartulinin e hichi thu ana thang sappi pa chu e Trinity thu hi athu yong ki kalta nei le ho bunga boitan hiji chun vanoya Christian te zo sin ta san na ki bang khat isim owa isei to wa ta san na phun do na khani ne wa doctrine tha isim loai le ngai da na ki bang ta poi te ai na IC council an ko hin hije chu bithunia gam na IC a an ko hin bithunia gam na IC khopia hi e council an ko hin hije council a chun e Jesu Christ a chung chang na satai na sei ma sa pe novin Jesu hi e chapa ham ai loai le pathian ham ai loai le mihim ham ti ho a sei na wa chu izowa e za om ta pudong khodang sing so nin e ei sei pi ta bin na ho bung sol cha ho bung hin Jesu Christ ai pathian mi hiem hung su hi sei zui ho khanga pada ho bung in Jesu Christ ai pathian mong mong chu hi ti ata sanwa chu le ho hi ei ti pi ta chana a chu ti ai le e Trinity pathian khara mi thum mi thum ki gom khom three unity pa chu e Trinity hung po na hi ti chung isei ta win he chun Trinity ki ti hi Bible sol cha te ho te ka na ding in mi thiang pol Rome Corin Galatia Ephesus Philippi Colossae Thessalonica Hebrew e le kha thot tam pen hi mi thiang pol hin mi thiang pol hon Peter le kha thot ti ta ai lo ai le Philemon Hebrew Jacob ki ti ho le kha thot zo si e ngai lu Johan jing in jong athinu kha pen ngai lu Johan เอดีจะขาดเตะทีอามาฮิมาร์ตราทีโลหินนะไม่ยาฮาลุจงเล่อะคุดอะเก่งอะกานว่าโวโกะโกจงเล่ไม่กัดเฮโลสัตว์เอาเบลสุงาสัตว์เอาสะอาจูปุงกะฮิสตรีลังอาจูปุงกะสมทุมเลกิดอสุนอุจงเล่อสีนะฮอนโดไวเล่นุ่มตามกิปอดโดจิพาราจูแรงดมชินนีเนปาหินกัทามังกวินเตียปันมอสตุยโกลาคูงาตอลวากะถามังโหเห็นนะอะมาฮิมิไงลุโจฮานิมาร์ตราทิเทโลเห็นอะดังโซเซซอลซาซอมเลขัดเตติตาเตลอยหอติวเตนะอะตอคอมปิหอโดเซมาร์ตราทิเอตันไงลุโจฮันหินไงลุโจฮันฮิเลงโดมิเชียนนีนะปาองทีไซนุงอินปันมอสตุยโกลาคอนอะกะละดอกีโรวินนะอะเลฮอบงันเวทโกลาหินฮิจะจุนอะมาเอดีซคารินอะเตทีเลวินะฮิอะกุมตัมเบเซตานอะเตทีตานฮิจิไงลุจอฮนะทีโซเอดีซคัดนุงลังหินฮอบงฮิทาวเมทีเดเดมิดเดเดไอวางาวาลีลีทีเจ็บโลติตบังคุณฮอบงออมินฮิจิจอมคัดโซกาฮิเอดิสันีหัวฮิตาร์ตุลินทรินิตี้ที่จะอันพูนสละอันหิลหางเลียเห็นนะเช่นหิลหางเลียก็ในวันนี้คริสเตียนเตโซเซฮิตัสันดานอิโซไอกาเซเจสูฮิปะเทียนมองมองเหติตัสันโซลจ่าโฮบุงเจสูฮิปะเทียนมีเหมหงสุติตัสันโซลจ่าโฮบุงตัสันโซเซอันจบวยพาราฮิกาวน์ซิลหงกิโกฮิฮิจิกาวน์ซิลฮิเอดิจะทุ่มสมนิลงาฮิอินเฮจาจูนัสตามายาโปรโพสันบอลว่าทรินิตี้อาริอัสกิติปายูเซบิสกิติเตโฮลอยคนทรินิตี้ฮิตาร์ตูเลียนินอันมูดอปาจูอันเซว่าไอมิปีเตฮอนโวตกิลาเฮจาจูทุกินทักษิมดิงาฮิอีอันโปรโพสเฮียนไอนลาอินไซโครปิดาจูมจูมิเวตกิไรเล่ทรินิตี้ฮิเอดีจะทุ่มสมนิลงาอาไนซีคาวน์ซิลากิโปรโพสเฮียนเอดีอีจะทุ่มสมกิเลขัดคอนสแตนติโนเปิลาจูฮุงกิปาสาฮีเดียฮิลเจนจงโอมินฮิสตรีลังซีเทหอนนะไอปิจูฮิตเล่เอดี300ฮอดุงาฮีทรินิตี้ฮีฮุงกิสุยปานาฮีโซลจ้าฮอบุงอินวังทรินิตี้ฮีไอฮะปวยติจูกระโดนบุตรนาฮีเล่ผ่านเถนะกระเทียงเล่วันเนสจงจังนะวันเนสจงจังฮีวันเนสฮอยองกิปันฮัมตีฮีวันนี้สุ่มกี่ปัตนาฮีอิสัยบุ้งส้มลีเลลีจังส้มนีเลลีอาจูเกย์ฮีปะกายทิลโจวเสียสิมปากะจังเสียวานหินกายจ้าเลยเสียสุเลียนปากะฮีกะจังเสียอาเตเลยเลวานอีจ้ากายวานมีเตมีเฮมอีมาเจ้ามาสังอาจังเสียอมจูวันนี้สิ
วันนี้สุนกีปานายโซดาโซดปะทีนเอามาจูอามาจังเสียเอามาจูวันนี้สุนกีปานิตาจังเสียยาจูวันอะไรนะเฮียจุนอาจังเสียอมยาจูวันนี้กิติเฮวันนี้ตัดสันนาเฮวันปะทีนอามาลานัมเบอร์ชิมาวนัมเบอร์วันดีวันปะจูอาจังเสียเอามาอีมัสอีมัจอาเสียมัสงาจูวันนี้สุนกีปานิตาติเฮกากาเซนอมินจอห์นบุงขัดจังคาราอีอตีลินทูอมินอตีนทูจูปะเทียนนะฮีอตีนะเฮจีอตีลาจูทูอุมปะเทียนจูอตีลาจูอตีลตินนานาจูอีสมขัดโซวินอติปอนนาอตีลอติไอเลอัลฟาอับุลเอ1นะเฮจุนอับุลาจูอตีลาจูอีมาจาอุมมาสงายปะเทียนเซเซอุมตินาฮีเฮจีปะเทียนุงกิปัดนาฮีอินเออเลยเลวันตุยโซเกตเตอไอโลเลวันมีเตวันทิลเตเชรูปเซราฟิมเตอังเอลเตเลยเลวันทิลโซเซกันหิงกันจ้ามิหิมอีมาจ้าอุมาสังไอปะเทียนจังเสียอุมาฮีวันเนสกิปันไอตายตีฮีเอกากะเซฮิอันลังเฮเลพันเตวะเลกิปามินโคยสันยินนะภาษาพูนไอรอนบุเปตาเอ็นทรินิตี้เลวันเนสุงจังอาเอ็นเซปิดานินทรินิตี้ฮีมีเหมเสียมจบตะบังไอตาอินอาจิจูเซจิฮอนดัมไลวาอันกิเซพวงฮิโลไออินอโมอุมโนนุงานกิเซพวงไอฮิจิจุนตอปาสรปาเซดานาโกนาอิมูวินวันเนสเฮเลโซนาปนาทุลุงลุยเฮเฮนลังทุนทานยองอันริโกตซาอาฮิติฮิเอตูเนียฮินทรินิตี้เลวันเนสุงจังเฮนไอโลฮอนอิเฮดิงวาโลมาฮิติกะกะเซโดนอมกินินอเลปาสรปาโกยซันทุมนันดุกิตาวตินBible ahi ivet ahi le Genesis bung khat chang som ni le gup hi Bible hi ga vele han hi chun pathenin zong e hon e ho lim hin e ho tabang mihem siamu hitin ti thu hi akimu in e hon e ho ti lai ta hi e pathen khat sanga atam zona ama si se lo adang yong uma kilomin akemu in aji chupam tile e hon e ho ati kile pathian hi koi ta kyau hi tam na chilai chu koi song hi om the ta in injua chu bulang chi vela pathian khat chung chang khat si bo thu nei se pin ole bible chu genesis bung khat chang som ni la gup chu vet ket a hi le e hon e ho ati lai ta chun khat sanga tam zo ta kilom kilom thimin om ta in chi hi เออภาษาพูดเองฮิลจัดเปียที่เล็กๆเปล่ามินเตะเออจลายาฮีเอี่ยโฮนเอี่ยโฮตบังมิเฮมเสียมุติตีฮีจลายฮีอีกาเซจิตนะดิ่งอนอิโซอากาเซบันเทมฮัดกาเซเลงนะปัจเจนีขัดเฮอีตีโซไบบุไลปัจเจนีขัดเซโบเฮตีฮีอากิมูเออปัจเจนตกิบังอักขโหปีดิ่งตัวตบังอาโซไอ้โหตบังมีเหมเสมุติอติจิอาจูอามาตบังปะทินดังหิตามตีไงดานะปอดยานี้ดอเห็นนะอะไรอามาตบังอักขโหปีเทดิ่งปะทินอมปอยตีหินเซมาสังกตินชดิ่งเลกอยตกิโหหัมตีอีกาเซวเตอเลไบเบิลหินปะทินที่อามาตบังมองมองอมโลจีจุนอามาตาอินอิสายบุงส้มลีเลลีจางกุบอาเกยไตโลซุงปีดังอมปอยตีอาจูเกมาจะเกตัยเราจุปเทียนดังมองมองอุ้มป่วยอะไรสินะเกจังสมนี่เลยเกปักไก่ทิลโจสีสีมปากให้อะไรอะไรมาเลกีบุงนี่จังสมะอีบอมจะเกวาหีปัทเทียนขัดเสียสีมีหิวหิโลหัมรอมบุงทุมจังสมนี่เลยกูสมทุมาจูเจ็บตันโฮจูอัตตะสันเจวาหูหิงดิ้งปาเลเจ็บตันโลเตจงตาสันจีอาไอหูหิงดิ้งปะเทียนขัดเสียบูจูโอมินอาทินกอรินขัดนับบุงเกจังกูบะไอหูดิ้งอินวังปะเทียนขัดเสียป้าบูจูโอมินอาทินเอฟซีบุงลีจังกูบะปะเทียนเลป้าขัดเสียบูโอมินอาทินจักบุงนี่จังสมเลกัวปะเทียนจูขัดเสียฮีตินะตาสันน้ำเฮงเอทีละห้องจงตาสันโอเวอาทิเลวินนะอาทิตย์ที่ไอ้เล่ปัทเทนี่ขัดเสียบเอาเหรอไอ้นายตาจูอ่ะก็เลยตุกิเอาไว้แต่เดิมที่เฮ่เฮ่บุญนะที่ตั้มตาอมมือได้จ้ะนะอะไรเห็นว่าเห็นไอ้โหตบังไอ้โหนไอ้โหตบังมีเหี้ยมเสียมุติอาทิตย์
เอ้ยโหตัววังมีเหมเสียมุติอติจูพลูรันนะอะไรพลูรันละฮิตาเจจุนปะเทียนฮิอามาตัววังปะเทียนดังหัมเจ้าไอ้ตาฮิอิโซไวกาเซทรินิตี้ตีฮิไอ้ปะเทียนขรามีทุมอะกิบังเจอะท่านไอ้ดานอะทิลบอลเทนอะกิบังเจทุมตีตาร์ตุลีนินไอ้ฮิจิเบสไฮอันละไอ้ดินกตัสเรนนะไอ้ฮิจิไอ้โหตัวบังอะตีเห็นก้อยตุกิโหหัมดีฮิปะเทียนฮิขัดเซอะฮิดานนังเลเกย์สังอินอีจุดามีเงี้ยนะจุดามีเตียนเฮจีนวินจุดาเตะปะเทียนอีกี่กบเปียเฮียนเอ็นทรงท่านะจุดาเตะปะเทียนอีกี่กบเปียเยจุนจุดามีมามาขัดกาดงุเตะอีด็อกเตอร์เอฟเรมเอสเปเชอร์กิติพาหินเฮจิไลทูฮีจูอินปะกายปะเทียนินอติหินอาศัยปลายปะเทียนเฮตีให้อักเจียนเอฮโอตบังที่เสียหินอามาตบังอคิบาปีฮีอดังอุมาชั่วโหตุกิคอมมิตี้ด้านาอีเกลดิ่งว่าฮีเล่ปะเทียนขัดเสตีฮิจูทัวฮีฮิจิจุนอเลงโตนักโอมาอวายหอมปีเตโฮวานมีเตโฮบาอเซกัมเจงฮีอะที่อะจุดที่เล่ฮิวาด็อกเตอร์เอฟเรมเอสเปเชอร์กิติไปเอฟเรมจุดามีเงนะอิสราเอลมีดีตะมิทีมมิจิงมิทีมอามาหินาเซฮีดีมามาดิ่งไอหินไอโหจุนทรินิตีนับผมข้าตาจงเละอามาหัวจุปะเทียนขัดในตัวฮีวินจุดเตฮีไอทุรงทายนับปะเทียนอีกกบเปียหินนะเฮียจุนฮิวาเซฮีวานาวานมีเตอเลนโตนักโอมาอุ้มโหอาไวโฮมนาไออามาสังอาอักโอมาไวโฮมปีเตโหเลสิตจิงาจงฮีมิลเลียนมิลล์โหMLA pa om dan so chief minister pa ahungi kitita so ale chief minister pan jong ai lo le MLA kha long PA ga nei kin as I ko mai PA om jing a ki ho pi jing khat na ale PA pa chu MLA pa ga hi yeng lo cho chi me MLA pa chu min chief guest dinga ko cho koi ma chan a PA pa chu chief guest pu aga ti lo cho na ai ma ama ni chuอีนูปาตบังติตาติอพะโลลังเฮลวะทูกิเฮมัดจิงคาดินะกิมูปีนอมจงเลอปีเอปาทูอะกิมูปีเทเอเมเลปาจูนาอีเลเซนมิเฮมเลงเลลัลจิงจงอัจฉงาอุมโลจงอโกมาฮิอีอามาสังานีมวาลอซอลตอลอลเทนาตัมปีอุมาฮิอินอากาดเตสคิวริตี้กาเตเอเมเลไมไมยองนาซึตบังจุนปะเทียนจงฮิวานาอไวโฮมนาอีทุพูนาเลงเต้านาซอมนี่เลยกิมุเตอมดันจนะเสียจุยซอมเลนี่ต่อจุดพงาซอมเลนี่อุปเตติดันเดียวตบังฮิจิตบังจุนปะเทียนฮิวานาจังเสียอุไม่ปนเชรูปโอมินเซราฟิมวันติลเตโอมินวันติลซุงนุ่งมิคาเอลไอโลเลอับานากับเรียลเยซูคริสต์องเป็นดิ่งหงเสียหอจุดตบังจุนปะกายปะเทียนฮินเลเลเซราเลียงเลลเตจิงินจงไวโฮมนาอะโกมาตูออมซามัยเลอะแคบิเนตเตออมซามัยเลอีวานาปะทีนินจงแคบิเนตจงเนนตินไวโฮมปีจงอุมินตินอะทิลซิมซางินจุฮิซุเกนาโบเนนาเอจีวานมิเตฮูบาเซฮีติฮีด็อกเตอร์เอฟเรมเอสเปเชียลินจงอะเซนอะบานะฮินวานะฮินจบบุงซอมทุมเลกีจางซะกีซิมัยเลจางซะกีอะโกนายซิมัยเลจบฮินอับุลลังอาจูโอ้กับปะเทียนไงมูเลงกับทูกิมนาเตโฮปะเทียนเพียงหินเซยนุ่มก้าวตะเวเซยดิ้งก้าวตะเวที่อาปะเทียนนั่งนักกองนักไก่นั่งชมลังอาการเซยดิตาจ้อนักกองนักไก่นั่งสัลต์แต่นั่งดิ้งกันโดดิ้งหีเลยเสียจิงอาณาดิ้งกับหุ่มลายอาจูอมดันจูอ่ะฟาวเดชันดิดิตันเดินน่ะอินขันอิสระดิ้งเลยฟาวเดชันเลยเสียจิงอาณาดิ้งส่งกับหุ่มลายอาจูเฮียโนมัมอาทิเล่จบดิ้งอาเซดิเบย์เกย์ทีเจนเซย์สูสูน่าจนจังสกี้อะจิงวัลปาฮอนลาอาสะคอมไลเล่ปะเทียนจ่าเตอทองเจจัวเป็นลายน์อาทิสูน่าอันนี้วานาจิงวัลปาเตอที่เห็นวานมีเตเซน่าอีโจน่าปะเทียนจ่าเตสงกาตีกิจโจวานมีเตสูน่าอาจุดที่อะไรเล่วานาวานมีเตฮีปะเทียนจ่าเตอันนั้นหิมาสาหินเอโหสังอินอะไรฮิจฮิวจุนฮิจฮัวจู้เสียหัวบ่าเสียฮีตีด็อกเตอร์เอฟเรมเสียจู่ฮิเกี่ยวังจู่อดีตดิ่งเงินกัตตาสันน์นะ
อะไรอักขีเป็นชูอนุเอชิมตาวเทเลมีเหมันเสียมกูดว่าชูเอี่ยหัวตบังมีเหมเสียมุติเอตินเอี่ยหัวเอี่ยหัวตบังอติเล่พลูรันนะขัดสังอาตมจอยชูอะไรอันเสียมตาตาตายเล่จังสมนี่เล่สกิสิมุติโอจูอินปัทเทนินอามาลิมเลเมลปุอินมีเหมอหินเสียมินอามาบังเงี้ยเงียเสียมหีใครเล่ฮิจิลาฮีเฮบรูไบเบิลหินอีพีมังเดมอติเฮบรูไบเบิลลังกากาเวไดเลเอโลฮิมอามังอินนะเอโลฮิมที่อามังอินฮิจิวาเอโลฮิมกิติองฮิพลูราเลเฮไอเอ็มลาสวอร์ดไอเอ็มอาคิใจโคพลูราเลเฮที่ฮิมีตั้มเต็นตุลายาฮิอัตสันดานะฮินนะช่วงจุยโฮเลเซอุตินอะไรฮิวจุนฮิปักไอปัทเทนินเอโลฮิมินอามาลิมเลเมลปุินมิฮิมาเซียมินอามาบังเงี้ยเงียอาเซียมหิปัทเทนินมิฮิมอาเซียมจูก้อยฮัมอาดัมนั่นแหละอาดัมนู่นไม่จู่อาดัมน่ะกูอากูน่ะคนงาเสียมีปันบ่จู่ชีวะเจเนซิสบุ้งขัดจังสมนี่แหละสักยามีเหี้ยมเสียมาจู่อาวาสาเสียมีอาดัมเห็นนะปัทเทนินฮิจิปัทเทนิตาเล่จีอาดัมอามาลิมเลเมลปัวอาดัมเสียมาฮีอามาบังเงี้ยเงียเสียมาฮีอาดัมจู่ขัดฮิจูน่ะอาดัมไอ้มีหิงทุมากี่บังอุ้มโลปีน่ะอะไรอาดัมจู่ขัดเสียเลยปัทเทนินอามาลิมลิเมลปัวอามาบังเงี้ยเงี้ยอาดัมเสียไม่เลยปัทเทนฮีพลูรันฮีเทโลจุลาปัทเทนฮีขัดฮีจุลาขัดสร้างอาวาลเทโลจุลาอาเสียมอามาบังเงี้ยเงี้ยอาดัมเสียมเลยปัทเทนจงอาดัมบังดีอาดัมจงปัทเทนบังดีอาลิมลิเมลน่ะอาชุดที่ไอ้เลยปัทเทนขรามีทุมอุ้มปุยที่เห็นนะดิ้งจู่อามาบังอาดัมเสียมินปัทเทนขรามีทุมมีเลยอามาบังอาศิมอดัมจงมีทุมมีหุ่งกิโหจีเดียวนะอดัมมีอาจังเสียมีทุมหุ่งกิโหเดียวตัวนี้เรากำลังจีเดียวคำแต่ให้อาจังเสียงกิโหเลยไม่อยากบุยดีตาจูเฮจุนปัทเทนินอามาลิมเลเมลปุินมีเฮมาศิมินอามาบังเงี้ยเงี้ยอาศิมอหีอติหิน singular กิตาจูละอาศิมดิ่งอ่ะเอโหตัวบังตีบังอันศิมตาตาจูอาปัทเทนเซเซอามาเซเซลิมเลเมลปัวเสียมตาจูอามาลิมเลเมลปัวมีเหี้ยมเสียมิน singular กิตาจูนั่นแหละอามาบางเงี้ยเงี้ยเสียมไอ้ปัทเทนนี้ปัทเทนขราถูกอมหิเลติจุนปะกายปัทเทนเตนอาดัมจูอามาโหลิมตัวบางเงี้ยเสียมินอาทิตย์เดียวนั่นแหละปัทเทนจูถูกไหมปัทเทนขราถูกอมไว้เลยมีหิงถูกอมเลยอามาโหตัวบางเงี้ยอาทิตย์ป่วยเสียมาจูปัทเทนินอามาลิมเลเมลปุินอาดัมเสียมินอามาบังเงี้ยเงี้ยเสียมหีอติเห็นปัทเทนิขัดเสบโอหินฮิวาอักขิโหปิโหยวานมีเตหีติหีเสียมดานเห็นอักขิจีนกะเหินเฮียจุนเอโหตบังอติมานาจูอปาจารหะกาวทิงกิคอมมิตี้หีติอาตสันนาหีอาไบเบิลาหีมิโซปาวเซดิงเลเบลจันดอลโลนะกะตะสันเทตะตะโลกิงอนะเทตะตะโลทุจิงอหิโซอินฮิวะหินอีด็อกเตอร์เอเฟรมอะมาเงยจุดมีปางเงยหินเอเซจิตปิตานะอะเซปายปะเทียนะฮีอะเซนะเตจุอะมาตบังปะเทียนดังกิคอมมิตี้ดานไอเกลดิงวาฮีเลปะเทียนิขัดเซบอฮีติจูทูฮุงซูดิงฮีฮิจิจุนอะเลียงโตนะโกมาวายะโฮมปิเตวานมีเตโฮบาอะเซอะฮีติอะฮิลเจนาฮีดีก็สาอินกันจงเยจุนจลายาฮีเอี่ยโหตบังเสียมุเตติวันมีเตตกิโหนาหินอันเสียมพัดจุนอามาโหตบังอินเสียมปุ่นอามาตบังอินเสียมิกิจเทียมตีจักรดอนบุญนายไม่เห็นนะอะไรกิป้าเมลเล่ปัสรปัสเสด็จนาโกนาจุยหินเวทในไงท่าฮีเล่เอี่ยโหนาตีหินอามาปะเทียนจันปีฮิลวินวันติลโหไอเราเล่ไว้โฮมปีโหตีน่าจะน่าพัสรปะฮัลโหลกี่ปามเลยอาชุดที่ละบ้านชีจอมเปียกินอุตินคุยชันลีน่ะฮีอินจ้าพัสรปันเอลูฮิมอังมังยินชีจุกัดโดนอมเปียนชกขัดหินเอโฮท่าดูไบเบิลหินปัทเทียนตีนอมยังินปาวบุลโฮอีเวตอหิเลทุนุงนุยฮีเฮบรายปาวกิสุนอหิตีฮีเฮวินน่ะอเลจียชินสิมหิเลปะเทียนติกิมันไหตัมโซเฮเอโลฮิมติอามังินจุจุเอโลฮิมอิเวตกิดะหิเลขะสังาตัมโซเซเทินโอมินอะเจจุเพมติเลเฮบรายปาวาหินอิมยิมติโหเฮพลูรัลฟอร์มินอามังวินจิหินอิเวตะหิเล
ขัดสังตำจวาฮิปฏิเห็นฮิฮิโลหัมติฮิไบเวลากนอิเวตอหิแหละปาวบุลโฮอิเวตอหิแหละขัดสังตำจวฮิตาโลหัมติฮิไอเอ็นเจเจเนฮิลเจเปทีเดมเอโลหิมจุงจังเฮเอโลหิมนะเอโลหิมฮิเฮบรูอัลฟาเบต้าไอเอ็มอาคิตไซโคพลูรัลอหิติฮิมิทิมเตหอสุดดานะเห็นนะอะเลเอโลหิมติเห็นเฮบรูมีเตหอสุดมีเตหอนโอปาเอโลหิมติอาโกฮิตาวนามโนเลนะโอปาเอโลหิมติอาโกนาวหินเอปาเอโลหิมอะติโอหินนี่อะโกสังไงปอวินไอแอดเรสทุมมินไอแอดเรสปอวินฮัดเซนไอแอดเรสซอวินไอไออีติดานะเอโลหิมติฮิพลูรัลฟอร์มาI patien dia Elohim I am a kichai Elohim ti what he plural form he tia hong ke koi ham patien hi na e ti he gil ta in su dinga hi le patien hi khat se hin na ale patien hi khat se hin ale patien khat se a hi wa nga chu Jeremiah langai vet ai le ke hi mun zo si akadime ati ki chu na ale patien khat se hia มุนโจเซียกัดดิเมติเลยขัดเหียขัดจู่มุนโจเซียอีที่ดิมเทียมที่เหอกาเวกิเลวินปัจเจนีอีซากายเหนะอีซากายมุสโอเคตุนังเลเกฮีเอกาเซกอดฮีไอเอ็มพลูรัลเฮติซีเฮบริวัตโซเฮอออีปิเซียพลูรัลานะคอยข้าวหัมทีกันเซดีนังเลเกฮีมิฮีมิฮีอินนะตุนปัจเจนินกิโกยตะเลงเกฮิปัจเจนินกะกิเกลิงกะเตปัจเจนินกะกิเกลตะเลงวานอยเลเซรามิฮิมิลิออนบิลิออนอิซาดฮัมจุตูปุงกะฮิตาวดิโจปัจเจนโกมานาเลตัมตะตาวดิโจเอฮอฮุยนองมีตาวโจตวาฮิอุมดานโจมีไอนาตาวลอยจงอุมเลเซมุนจอมโจมาฮิขัดดิงาอลุดิงโกนฮิโจตูฮินะอุ้มดันโจขัดดิ้งอาชูจิงก้าองถอพาดอาเต่าพาดโจขัดดิ้งอาหัววินไก่เป็ดโจเลยเสียดีนิทุมเล่าโจเลยเสียดีนิทุมเจ้าเล่าโจเลยเสียดีอดีตจระมุนขราทุมเจ้าเลยมุนขราสู้อียาโจเลยเสียดปุ่มปีนิทุมเล่าตบังไอ้อะไรฮิตเจียจุนมีอาชิงอาสังอาลักมิลลิออนบิลลิออนนะปุ่งก้ากี่บังมินิทกี่บังเซคันกี่บังอาเต่าโจเสียจุเคนกะเฮ็ดเจ้าเล่าดิโจมีเฮมกี่โจปะเทียนวังจูฮิจิอาตาวโฮโจสิเฮงไอกะกิลาเทโจอามาขัดไอวังอะบิลลิออนขัดโกมังอัปเดตเปราอะเซคันกิมังองกิลาเทปะเทียนอีซากายบอลเทดีไนซ์อีซากายมูซูโอเคนะฮิจิจุนเกโกมาจงนังโกมาจงปะเทียนนะอิมานูเอลโกดวิทอัสอติปาซูนังกัมมังนัวเนจิงเลนะโกมาปะเทียนเกอินาโกตระกะโตจงเลกะโกมาปะเทียนไอวังอะอามาจูขัดโจhiji a chu apung ka a second a minute e mihim sim zolo henga gakila athei pathin khat chu sim zolo wa kila athei hiji a chu tam ta to banga khu mun zo sia gakila athei izakai gamu su oke a ataw naw gadon but thei hiji a chu plural an koy hi ti mithim te su da nei ai wa nga a hi na di ta chu pathin khat hi tho tho ei hi chun hi chi elohim dia hin eก็ที่ล้อมล้อมมาบุญทิ้งเบสเซอมินกับเฮปุนจุดาเตียนเฮบริวเตียนอัตตาวทิ้งเลยป้าเอโลฮิมอัติทิ้งเลยนี่จงก็เกาะสะโบวินไอเดรสุทุมอินจงก็เกาะโบวินขัดเซเซนไอเดรสุเวที่เฮกะกะเซนอมเฮียนหลังชาวบ้านจุนไบบุลากรรมเจงอแมนดานะเห็นประเทศนี้ทิลเซียมเจเนซิสบุ้งขัดเฮอัติลินประเทศเลวานะเซมินนินจุนิทุมนินจุนอัศเซเห็นมิเฮมอัศเซมเกนจงนะเอโลฮิมที่อากิมังเฮไอ้บางอาชูอิจวัยก็เสียตาชุลานะไอ้หัวตัวงเสียมุติตีน่าชูเอโลหิมหินวานมิติโกมาเสียก็กะตีน่าไหลตาชูติชุนเอโลหิมินอามาลิมเลเมลปุ่นมิเฮมเสียมินอติเห็นเอโลหิมกิติขัดหีพลูรัลฟอร์มินอาวัตเจซงเลเอโลหิมอติอิสราเอลเดปะเทียนีขัดเสียหีติหีอามิเฮมเสียมปาอาโกนาเฮตเทน่าอามิเฮมเสียมปาขัดหีเจซุนอามาตัวบางอาชูเอโลหิมินตีเห็นอาดามาสีมังซูฮิจิจุนอีเอโลฮิมติฮิอีซากายบอลเทอีซากายจุงอาอีซากายสุงอาอีซากายมุสโซปะเทียนไอฮิจิอาจูอีเอฟซีบุงลีจางกุบะอักิจิอินนะเอฟซีบุงลีจางกุบะจุน
ไอ้โหดิ่งินป้าปะเทียนขัดเสบป้าจูโอมินอามาจูอีจากายสุงาโอมินอีจากายจุงาโอมินอีจากายมุสโวินอัติไอเลอีจากายอีจากายสุงาอมอีจากายจุงาอมอมดันจูเลงดาวิดินตุยสูเกินทุลังะอีจำมังดิ่งจงเลตุยสูเกินเขลังะอีกัทฮาซาอินกัตินมูบังอินกัทฮาซาอินกัตินวันสังเลงต้นตุยสูเกินจงปะกายนังฮิวัตุนโนเมติอัจจิดิ่งกุนาอมนาจงสุปะเทียนอักจีนาจงตุยสูเกินตุลังะองปะเทียนตุยสูเกินเขลังะกาลังะจงวันสังะจงฮิจิอาจูอัทิลบอลเทนัลเลอโลปีนาอาจูตัมตะบังอากิลังเทฮิจิไอพลูรัลกิมังคาฮิติฮิอีมุนโจสิอาอุมอีจากายมุสัวตัวหินนะเอฟซีบุงลีจังกุบหินอีเอโลฮิมฮีอดอนบุตรเทินกะเฮินนะจะจู่ก็กะเสด็จเลยพันเตอเล่ปัสสาวะเสด็จนะจุนเอโลฮิมไอเอ็มกิมังฮีอีปะเทียนขัดสังอาตัมโจฮิโลวินอัทิลบอลเทินละงานะอเล่กิปามิเล่ไอเอ็มกิมังจุนอัทิลบอลเทินละงาฮีติฮีเอเซปีนเนี่ยคิดเอาเหมือนตอนนั้นอาจจะยังได้ดึง question งานนะอ่ะเห็นยี่ Bible ที่เวทเตียงเห็นเลยเดี๋ยวเช่นนี้ Paul ที่เห็นเอโหกูคิดว่า translation มันขัดที่เห็นอิมังยังเว้นไอ้วางอ่ะเห็นยี่อัทิลทุบเลยด้วยเห็นอิพิฮัมที่เห็นนกเอาเหมือนยี่ Deuteronomy บุงกุบจังลีน่าเห็นอีเวทอ่ะเห็นเลยงานอินโวอิสราเอลปะกายปะเทียนไม่ปะกายขัดเสียบโอ้ยอาทิตย์นะปกายขัดเสบโอหิอติอินเอวังจะขัดเสติหิเอขัดเฮบรายปาวาจนเอขัดอามังอวินเฮจะหินเขียนขัดโหหินที่เอขัดหิมิจิงมิเทียมวันเฮตินอนาเซวินกรุปขัดไอละโบขัดปุ่มขัดตีนลังอินเซนาหิติหินอามังอวินจีดิวตรงมีบุงกุบจางลีนทูหิกรุปขัดห้ำไอละโบขัดห้ำปุ่มขัดอาศัยนะครับไอ้โลเล่ singular ขัดโบหัมตัวไอ้คน one อีติละ one โบไอ้ยังงี้นะจีหัวอแมนหัมไอ้โลเล่โบขัดไอ้โลเล่ปุ่มขัดใช่นะลังโซอาฮิจีขัดฮิกิมังหัมที่ฮิภาษาปนิสิตเจ็บเปล่าคิดเปล่ามินเต้เอเลฮิวาเดี๋ยวเรามีบุงกูบาเอขัดที่ป้าจูฮิจิทุจิงฮิเลขาบุจมจมเต้โหกันนะเวียดนามจูนะอับบุลอีติลังอาฮิฮิจิเอขัดที่เป็นจูsingular say na ina kimangin ale mithiem tamta adia trinitarian na trinity ta san trinitarian mithiem tamta te on hichi what pa hi ansei ansei wa plural zong a hi theye te khu an kai koiwa plurala an man mi tamtain plurala chi sau ekhat ti pa hi thumal hi bible hin them khat ga veleu hin na joshua bungsom le ni changkua kona changsom ni le lia khun israel cha ten kanan ga malut dingwa leng leng som thum le khat min a sei chuna hi chi leng som thum le khat min a sei na khun leng khat a sei na khu khat sei hin a pin ekhat ti wat ya man cho ale leng zo se khu amal malan sei cho te kan a ding in thu thum ai loi le mona ti sei na chun thu thum a sei na ang chu ekhat a man tho na mona an sei na jong ekhat a man tho a chu ti ai le bible a hin i atam zo hin ekhat ti hi singular ko e mi khat sei na khun ekhat a mang e ti hi he theino min aba na chun i leng te khat na bung som ni le ni chang ge na thim gao mikaya chung chang an sei na chun thim gao mikaya a sei na khun ekhat a mang kirin mi thim gao mikaya chu ni ei pon na khat se se in hi chun atam zo hin bible hin ekhat wat hi mi khat se nan jong ana mi khat se nan amang zo ma mai ti zo hi akimu in chu tiang le ezekiel bung som thum le thum chang som ni le lia khun abraham chung chang an ko den na abraham an se na khun hi chi ekhat wat pa mang ki din hi hebrew bible ana achu ti ai le sing abraham chu ni hi pon na abraham chu khat bo hin isak pa abraham hi khat se bo hi ngale ye chu abraham se na jong chun ekhat amang ki din chu tiang le ezekiel bung som li le gi chang som thum le khara kona som thum le li a jerusalem kot kha lien ho khat khara se na chun ekhat ti wat amang ki din daniel bung som chang som le thuma chun mikael ahung kilang e ti ase na chun mikael hung kilang ase na chun ekhat ti wat amang ki din achu ti ai le e bible a hin atam zo hin na
adang wang chuken plural hi na bible kamupun na amote namule sentin e bible wang chu kei kamudan hin e daniel in zong michael hungkilang van til chung nungpen michael hungkilang amu aseina chun e michael aseina chun ekhat tiwat amangin singular ngenin akimange ti hi e kaga seinomin hi chun ekhat ti hi plural a chi ding hi en lang hele wano ya ta sancha tela na ta sancha tela hi chi thumal hi plural isu dingai le ta sancha te ki control zo talo de aje chu pathian tam ta oma hi ti te kanadin e polytheism na hi chi what hi polytheism pathian tam ta oma ta san na hi kharsa ni hi thuma hi li hi anti de kharin te kanading in bible a hi Genesis bung khat chang khara atilin pathin lele war sime pathin khat na ani na isai bung ko chang gup chang sagya naw sen hung pieng chu pathin hat ton son mi pa pathin ni ta chula athum na johan bung li chang som ni le lia pathin chu thaga wa hi thaga jong pathin chula johan bung khat chang khara thu chu pathin a hi na om dan chu ale wa chu pathin a hi pathin chu ta maung tam di hi chi polytheism hi ki control zo ta lo de hi chun hi chi ekhat ti hin plural sang in singular zo hin bible in aha mane ti zo hi e ka ga se nom hian lang e aba na chun chilai ka ga khai khom nom na chun na e pathian hi tam ta ti ta san na hi adi lo hi ti hi trinity in zong apomin na e pathian hi tam ta ti hi hindu sa khuwa hin 33 crores to bang hin hindu te ana ama hon pathino mata sandani he chu nangle ke ya wang chu pathini khat se bo hi hi chu koi ham iti ai le izowa e pudung khothang sing sun reverend doctor dong khothang sing sun in e ga se piu sol cha ho bung thu se na sol cha ho bung in pathina ta sandan chu iwa hi jesu christa chu pathian mi hem hung su hi ti le sol cha ho khanga para ho bung in jesu christa hi pathian mong mong chu hi tia ata sanuwa chu le a ho hi ti hi e ka ga khai khom na ding chun ei ho ding in wang sol cha ho bung e church history e ex hi church history hi in na roma ko na hi le kha thot ai ki tan chi thi letters na roma ko na hi letters hi in e ex hi church history hi ye chun sol cha ho ki vai pu dan pin tha dan tui lut dan ata sandan hi solcha te sung hi history hin aban chu later sa hin hi chun solcha sung hi ha pin simleo hin e izowa pudong khothang zaum ta pudong khothang reverend doctor dong khothang sing sun le khabu asut na chu jesu christa chu pathian mi hi mung su hi solcha ho khanga para ho bungin jesu christa chu pathian mong mong chu hi tia ata sanuwa chu le a ho hi ti hi igol na di hi le phan de na chan chaka don bo thedan hile phan theka ki pa e ale ki pa min khat chung chang thuai se pe in e pasar pa ho lim na ko na chon khat chung chang hi singular hi zo na lang ha se in ki pa min ni pi hong le mi em kam pa wa hin bible thuai he chen zo ding wang chai pun hi jong le kham khama ina ki hil na ho hi e kyo nang phat chom piung ka tin pa sa pa nang ma ba lang phat chom nai le le mi tam ta in pathian thu an mu thena din pathian in pa sa pa mal som hen lang tu ni ni kho in e pentecost you department on this india in fall the string in e pathian khat chung changa even h mona more section pa sa pa ta ko kyo i kyo lim nau he tu ni en ki chaina hung hi ding ta in e piong le he chlai channel ve ho yo sin dunia ki sei ho do ki sei ho zo si boy na inai aham a hi lo le do no mi nei ong le contact number ong ki pen tin ai lo le pastor pa contact number ong ki pen tin cha chan question he be no mi ki ong le phone in call tho te ai lo le whatsapp ma ai lo group ma in comment bol thei hi tiung ka sei do no men chule dunian chi channel ve ho yo si ale pathian thu in sei do ho yo si pathian khat chung changa sei do ngai ngai ha ding yo siong pathianin bonin pathe bo pe ta hen tu ni chana ni chan che tan te ki pa mele